హలో ఫ్రెండ్స్, వెల్కమ్ టు అంజీ డైనమిక్ ఛానల్. అందరికీ నమస్కారం అండి. అందరు ఎలా ఉన్నారు? కామెంట్స్ అయితే చేయండి. ఈరోజు టాపిక్ ఏంటంటే, కడపలో చాలా వర్షం అయితే కురిసిందండి. ఈ వర్షం పడిన టయానికి కడప యొక్క క్లైమేట్, ఈ ప్రకృతి యొక్క అందాలను అయితే మేము వీడియో తీద్దామని తీసి వ్యూస్కి అయితే చూపిద్దామనే ఉద్దేశంతో ఈరోజు వీడియో స్టార్ట్ చేస్తున్నామండి. మీరు కూడా ఈ ప్రకృతి యొక్క అందాలను చూసి హ్యాపీగా ఫీల్ అవ్వండి. ఇంకా వీడియోలోకి అయితే వెళ్ళిపోయే ముందు వీడియో స్కిప్ అయితే చేయకుండా చూడండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ అవర్ వీడియో. రండి. ఫ్రెండ్స్, చూసారు కదండి, వర్షం పడినప్పుడు కడప అందాలనైతే, ప్రకృతి అందాలను చూసారు కదా మీరు కూడా. ఇది కూడా ఒక వీడియో అని మాత్రం అనుకోవద్దండి ఫ్రెండ్స్. ఆ ప్రకృతి యొక్క అందాలను వర్ణించడానికి మన తరం ఎవ్వరి తరం కాదండి. కాబట్టి మీకోసం ఒక్కసారి ప్రకృతిని ప్రేమించే వాళ్ళు కూడా ఉంటారు కదా, ఒక్కసారి వ్యూ అయితే చూపిద్దామని అయితే ఈ వీడియో చేస్తున్నామండి. నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. అంజీ డైనమిక్ ఛానల్కి మీ సపోర్ట్ని అయితే ఇవ్వండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.